모두가 사랑이에요 모두가 사이가 음이었덩엔 사랑하는 사람도 많고요 어떤 의연 또 노래까라 커몽 또 그대하잔 미시검껑 좋은 일이 있은 사랑이여 미시검이여면 콧노래를 또 해옴수가게 신경 쓰지 마라 매일 그 노래까라게 해난 것만 해나니까 오늘은 허설 이제 허설이시면 오늘 봄도 올 거고 크니까 허설 분위기이신 노래를 회복하임신지 당최원 음정박자를 못 마치겠네 분위기이신 노래 분위기이신 노래 노래도 인역에 맞게 부르고 연령에 맞게 불러서 그것도 맛이 나는 거죠 미시검 암니 불러난 노래도 무슨 배우멍 열심퍼멍 불러볼 거 없가기 가사가 이사름아 곧노리 시큰해지고 미시검에만은 또 아이고 아방신지 그 노래에 어울리지 아님 쓰다게 아방은 그자 그저 누겟과 조왕조 거짓말 그거 부를 때가 제일 좋아 잘 부르고 음정박자 긍에도 허설 막곡히응 그런 노래를 구슥하게 불러서 하쥬 또 어느 재미신 사랑이여 무식의 해가 발라드도 블루제너 임수 가기 아 신경 쓰지 말라 말이야 이게 사람이 좀 변화를 좀 줘야 될 거 아니냐 변화나 마나 그런 것도 출바로 골아주는 각시가 있어서 아주 놈들은 게 들으멍도 아이고 잘래 임수다 아이고 잘래 임수다 비음원 마춥주양 돌아사민 아이고 저 어른은 어떤잉 저 노래를 정 불러움 신곡이여 건고쯤 하는 각신한 아방신들에 이거 이거 직언을 허위해주는 거 아니까게 요새 이사름아 그자 텔레비틀민 그자 그놈이 그자 노래들 경허니까 나라 그것을 돈난 걸 내복하여 어느 만이나 주옥가게 구수하게 참 우리 인생 살아가는 노래들 다 가사에 참 그거 신은 거 사람들을 보면 정말 대단해요 어떤의 형 정 나 심정을 저 노래 가사에 정 실수가 있을 건고 난 어떤 걸 때 형 노래 가사 들어가면 그거 신사람이 형 혹시 만날 실검인 만낭 말도 고라보구정합니다 나 속을 어떤 건 잘라란 그걸 다 노래 글로 시험 신고 참 실력들도 대단한 어른들이 한난한 거 담수다게 미식어 가사 여자의 일생 진정인가요 그 가사도 그것도 나 얘기 경허곡도 이미자 여자의 일생증은 나 살아온 그 일생을 그 노래에 다 시지 아니 수가게 어떤 건 잘라란 난 그 어른 만나본 노래도 없고 막 천나 통화도 아니 바신디 어떤 나 살아온 인생을 검찰라란 그걸 다 노래로 맹기라 신고게 진정인가요? 호설 진정해줘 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 신 노래 주인공 추룩 미신마 경 노래하자 그 누리 미 노래만 나와가면 뭐 갑자기 눈물 콧물 팡팡 해가면 또 옷집이 나 누나는 그 노래 구이 좋아질 아냐 아니요 자긴 또 노래 가사 드러난 그 유진아의 미운 사내 쯤은 천나가 아방신디 느끼는 감정을 겅도 잘 시카 워난냥 노래 제목이 미운 사내 맞나? 미운 사내 그거 들어가민 엇정도 영도 워낙 심정을 다 해야련 노래로 맹기라 신고 헤어집니다게 겅 아니해도 요새 점이 어느 날사 이 노래는 호설 연령이신 어른들만 듣는 노래에 낸 젊은 아이들 좋아하지 아니했지만은 요새냥 젊은 아이들도 다 이딧 빠져서믓 이거 열풍에는 힘쓰게게 그저 뽕짝뽕짝해가멍 울멍실멍만 그저 허는 호설 벤화를 주라 말이여 얼마나 가사가 멋지라 콧놀이 시큰행 왐꼬 금식어여만은 아니건 가사가 이 사람아 좀 없을 분위기가 있고 또나자녀 뽕짝뽕짝한거만 아이고 이거 주수닥에 우리 인생 점 사람 살아가는 그 시름 그거 살아가멍 느끼는 감정을 이신 그대로 표현하는게 주주 난냥 저명말로 민 또 요새 아이들 아이고 세대차이여 미신 세련되지 못허 된 또 참을락 개불증은 몰룩쿠다마는 난 요새 아이들 노래 들어가민 그 무슨 말로는 질 알아듣질 못헙니다게 미식어이 굳는 소리들 노래들 헤어져 그거 스타일 이사룸아 저 서양 거 스타일로라노니까 그거지 이사룸아 뭐 그거야 올 수 있나 난 멋세군 나는 왁왁 한국말답지도 하노고 왁왁 인형이나 나랑 마찬가지지만은 아이고 저 송가인쯤에 영 점노래 헤어져 아치는거 보미 내 간장을 다 녹여불지 아님 수가게 강의인 요샌냥 이거 대세곡 이거 열풍에 넣는 아방도 하던대로 여러 가지 어짓마랑 그자 주왕조에 거짓말 그거 연습이나 더 없어 아이고 신경쓰지 마라 난 옷살 옷살 젊어 뵈는 콧놀이 시큰 해불고 요걸로 갈카난 저들지 말고 아이고 오늘 땅이 쫑도 원 죽그지도 아니여고 자희도 어떤 계절탐신가 아이는 곧 사춘기와 뵌거담 수다게 쫑쫑 기어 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 아이고 맞다 너 말이 맞다 자희도 아방 그 노래는 아니여 수다게